내일. 알았어? 무슨 말인지 알겠어? 코 넷내하고 이상한 소리 내지 마. 코 넷내하고 내일 한강 가자. 알았지? 내일 차 잘 타고 갈 수 있어? 응? 내일 신나게 놀자. 잘 자, 아기. 넷내하자. 딩은 꼬리가 꼬리 없는데 가상꼬리 NFT 헛꼬리 에너지도 있고 있죠. 딱지도 있고 뛰쳐나가진 않겠지? 와 오늘 추울 줄 알았는데 나 봄이 있어가지고 먹을래? 먹을래? 더 지쳐 보인다. 그치 나쁨 아니더니 맞아 진짜 이게 다야? 어? 너무 오 야! 그렇게 놓고 안 된다면 너무 가혹하지 않아? 맛있겠지 덥진 않네. 집에 있으면 알려드릴게 뭐가 잘 어울리는데 선생님 편안하신 거 다리도 주물러드리겠습니다. 다리도 마사지 해주라 했어. 맞아 아리 하잖아 나
어? 그럼 내가 제일 튼튼할 거 아니야? 일로도 너무 치우기 힘들겠다. 아 맞네. 이야. 역시 아이디어 뱅크. 아, 이거 다 올라가 여기 상에? 혹시 어? 같은데? 하나 더 있잖아 떡볶이. 귀여워. 뭐 이 남친 왔다. 갈게. 미끼. 나오세요. 아니 텐트 하기 잘한 거 같아. 눈썹이 흰색 눈썹도 있네. 멋있네. 그거다. 관리하는 그게 뭔데? 브릿지. 아요. 왜? 그냥 가봤나 보네. 그때 갔지. 나랑 억지로 갔지. 밑에 뭐 받쳐줄까? 어디? 머리. 밖에서 보면 진짜 귀엽겠다. 아니 엉덩이 찍고 싶은데. 찰스 아동 이번에 20마리가 하루 20만. 20만. 하루 20마리. 그래. 내가 고등학교 때까지 신발 좀 바꿨고 다니까. 알지 그냥. 가서 되지 않나? 걸로 가서 낚시하고 싶지. 올라가자 그럼.
가교수다 나와가지고. 간다야. 찍고 있지.